আসসালামু আলাইকুম রহমতুল্লাহ। ফ্রেন্ড, ফলোয়ার, আশা গরি বেগ্গুন ভালা আছো। এই যে ডান পাশে এক্কান মসজিদ দেহা যার, ইয়ান অইলদে সিটি কলেজ মসজিদ, আর ডান পাশে লাল ভবন ইবা অইলদে সিটি কলেজ। তো আঁই নিউ মার্কেটর মোড়ত্তুন অনারারে একেবারে মাঝিরঘাট রোডর মুখ ফইয্যন্ত লই যাইয়ুম, আইস ফ্যাক্টরি রোডদি। ওই যে দূরে দেহা যার ইবা অইলদে নিউ মার্কেটর মোড়। আঁই একটু জুম দি অনারারে হাঁছে গরি দেহাই যে ইবা অইলদে নিউ মার্কেটর মোড়। এহন ইয়েত্তুন আঁরা যাইয়ুম দে সিটি কলেজদি একেবারে মাঝিরঘাট রোডর মুখ ফইয্যন্ত। এই ইবা অইলদে আইস ফ্যাক্টরি রোড, আর আতর বাম পাশে অইলদে সিটি কলেজ। এই যে ইয়ান সিটি কলেজর মাঠ, বাম পাশে। আঁই সামনর দিকে যাইর, আইস ফ্যাক্টরি রোড। বাম পাশে বেগ্গিন বহুতলা ভবন, বউত উঁচু উঁচু বিল্ডিং, যার হারনে একেবারে বহু উরুত্তুন ভিডিও লন ফরিগিয়ে। অনরা ভিডিও শেয়ার গরি দন, ভিডিও শেয়ার গরি দিলে অইন্যরা দেহিবো, সুযোগ অইবো দেহিবার। এই যে আরো সামনে উগ্গা উঁচু ভবন দেহা যার, টাওয়ার ভবন, ইবার ফরে অইলদে কলেজিয়েট স্কুল। তো কলেজিয়েট স্কুল অনেকে নাম হুনে, হডে আসলে হই ন ফারে, ন দেহে। এই যে একটু অপেক্ষা গইল্লে দেখবেন, এই যে লাল বাম পাশে দেহা যার, ইবা অইলদে কলেজিয়েট স্কুল এবং মাঠ। আরো ক্লিয়ার ভাবে দেখবেন, আঁই আইস ফ্যাক্টরিদি একেবারে লাস্ট মাথাত যাইরগই। তো ভিডিও ইবা লইতে যাইয়েরে একটু প্রবলেম অইয়ে, দুর্ঘটনা অইয়ে ছোট, অবশ্য ক্ষতি ন অয়, মানে ড্রোন হঠাৎ আঁরত্তুন ভিডিও সিগন্যাল গিয়ে গই, আঁর নিয়ন্ত্রণ ন আছিল, মনে গরি গিয়ে গই, আর ন ফাইয়ুম। তো কি অইয়ে অনরা ভিডিও চাইলে সম্পূর্ণ বুঝিত ফারিবেন। এই যে আঁই লাস্ট মাথাত আই গিয়ে গই আইস ফ্যাক্টরি রোডর, হতে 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 এহন আতর বাম পাশে ঘুরগুম, বামে ঘুরির। তো বামে কিন্তু সামান্য হদ্দুর গেলে মাঝিরঘাট রোডর মুখ, আর হাতর ডান পাশে গেলে শিবপুর বাস স্টেশন, বারেক বিল্ডিং, কদমতলি, বেগ্গা যনগই যাই। তো এই যে আঁই সামনে যদ্দুর ফারি যাইতে চেষ্টা গইর্গি, হঠাৎ এই জাগাত আইয়েরে আঁর ভিডিও সিগন্যাল ছাড়ি দিয়ে, মানে আঁই রিমোটত আর কিছু ন দেহি, ড্রোন হডে, একেবারে আঁর নিয়ন্ত্রণর বাইরে গিয়ে গই এহন। তো এই যে ইবান অইলদে কলেজিয়েট স্কুলর মাঠ। আঁর নিয়ন্ত্রণর বাইরে গেলে উগ্গা সুবিধা আছে যে ডিজিআইয়ত ও নিজত্তুন return to home অইবো, মানে আঁই যিয়ত্তুন তুইল্লি ও নিজে নিজে অতে আই যাইবো গই। এহন ও আঁর নিয়ন্ত্রণর বাইরে নিজে নিজে আই যারগই যে, আঁই কিছু ন দেহির হুন্দি যার। কিন্তু নিজে নিজে আইবার টাইমত কিন্তু সোজা আই যাইবো গই যে ও, আঁই হডে আছি টার্গেট গরি আঁর বরাবর একেবারে সোজা আই যাইবো গই। রাস্তা রাস্তা চাইতো নয়। এই যে ইয়ত নিজে আঁই রিমোট দি একটু উফরে উড়াইবার, আঁই ন দেহা অবস্থাত নিজে একটু উফরে উড়াইবার চেষ্টা গইর্গি। যেহেতু নিচে অইলে আবার রাস্তা সোজা আইলে হনো বিল্ডিংর লগে বাজিলে বাড়ি হাইলে, ওই বাড়ি ন হাইবার লাই উরে তুলিবার চেষ্টা গইর্গিলাম আর কি। তো এবার ইয়ত আইয়নর ফরে কিন্তু আঁই নিয়ন্ত্রণ একটু একটু ফাই, ফাই বলতে রিটার্ন যে ইয়ান ইয়া ফাই আর কি, সিগন্যাল ফাই, ড্রোন আই যারগই দে ইয়ান। তো আরেকটু সামনে আইয়নর ফরে তহন আঁই আস্তে ইয়া গরিলাম আর কি, স্ক্রিন মুভ গরিলাম, ক্যামেরার সামনের মুখ। এই যে এহন আঁই যেডে আছি, সোজাই যারগই একেবারে। আঁই এক জাগাত উগ্গা প্রোগ্রাম চলের মাদ্রাসার, এডে গেলাম, ওই যে এক্কান টার্ফ দেহা যার, আইস ফ্যাক্টরি রোড। টার্ফর ইয়েতে আঁই আছিলাম, এডের কিছু ভিডিও লইর, টার্ফত বাচ্চা অক্কলে মাদ্রাসার খেলাধুলা গরের অনুষ্ঠান, এই জাগাতে আঁই আছিলাম। তো আলহামদুলিল্লাহ, ড্রোন আঁর বরাবর আইয়েরে নিচর মিক্কে চাইয়েরে আঁর ইক্কে বরাবর জাগাতেই নাইম্যে, সমস্যা ন অয়। কিন্তু প্রথমত ভয় ফাইলাম, হডে গেল। এই যে